배우 이세영은 어린 시절 마약 배우로 데뷔해 지금까지도 활발한 활동을 이어가고 있다. 그러나 막상 성인이 되고 난 뒤에는 캐스팅이 쉽지 않았다고 한다. 그 시절 불안함을 가진 있었지만 무엇이라도 행동해야 변할 수 있다는 사실을 깨닫고 저는 매일 소속사 사무실에 출근했다. 함께 일하는 스태프와 관계자들에게 자신의 존재감을 한 번이라도 더 어필하기 위함이었다. 자신에게 들어오지 않은 배우되었음에도 기회를 만들어 오디션을 봤다. 그 결과 다양한 작품 활동을 통해 지금까지도 대중들에게 사랑받는 배우가 될 수 있었다. 어느 순간 모든 것이 그저 공허하게만 느껴지고 행복한 일도 사라져버리는 때가 있다. 그러나 불안한 시간은 영원히 지속되지 않는다. 사실 우리는 그 누구보다 이를 잘 알고 있다. 무의미한 동작이 불과하다고 느끼더라도 일상을 계속해보자. 반복되는 행동이 쌓이고 쌓여서 훗날 엄청난 힘이 될 것이다. 지금 일상이 공허하고 무력하게 느껴진다면 복잡한 생각에서 벗어나 마음을 다스리는 영문장을 성난파도 다스리기에서 만나보자. 아마존에서 30년 넘게 사랑받은 영웅을 지켜서 성난파도 다스리기.